ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్. హల్లెలూయా, హల్లెలూయా. ప్రభు యేసునందు నాకు అత్యంత ప్రియమైన సహోదరి సహోదరులారా, యేసు ప్రభు అతి శ్రేష్టమైన నామంలో మరొకసారి ఇక సాయంకాలం మీకు స్వాగతం తెలియజేస్తున్నాను. మనము చివరి వారంలో ఉంటున్నాం. ఇంకా కరెక్ట్గా ట్యూస్డే, వెనస్డే 2 డేస్లో మనం న్యూ ఇయర్లోకి అడుగు పెట్టబోతూ ఉన్నాం. కాబట్టి మనం గొప్ప దేవుని మనం స్తుతించి ఆరాధించాలి. దేవాది దేవుడు మనతో ఉన్నాడు, మనల్ని నడిపిస్తూ ఉన్నాడు. మన జీవితంలో ఎన్నో గొప్ప కార్యాలు ఆయన చేశాడు. కాబట్టి లెక్కించలేని మేలులు చేసినటువంటి ఆ పరమ తండ్రిని మనం స్తుతించి ఆరాధిస్తాం. ఈ యొక్క సాయంకాలం ఆరాధన మనం ప్రార్థనతో ప్రారంభించుకుందాం. స్తోత్రం. హల్లెలూయా. లెట్ us pray. Thank you Lord. Hallelujah, hallelujah, hallelujah. Praise you Jesus. Thank you Jesus. We worship you Lord Jesus. మహిమకు పాత్రుడా, ఘనతకు అర్హుడా, నీకే వందనాలు స్తోత్రాలు చెల్లించుకుంటున్నాం నాయనా తండ్రి. అయా నీ యొక్క కృప మా మీద ఉంచినందుకు వందనాలు తండ్రి. ఈ సమయం వరకు తండ్రి నీ యొక్క రెక్కల నీడలోనైనా మమ్మల్ని భద్రపరిచి కాపాడుతున్నందుకు స్తోత్రాలు చెల్లించుకుంటున్నాను ప్రభా. పరిశుద్ధాత్మదేవా నీకే మహిమ ఘనత ఆరాధన కలుగునుగాక. యేసయ్యా నీ రక్తముతో మమ్మల్ని శుద్ధి చేయండి నాయనా ప్రభా. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. థ్యాంక్ యూ లార్డ్, ప్రైజ్ యూ లార్డ్, వర్షిప్ యూ లార్డ్ జీసస్. అయా నీ పరిశుద్ధాత్మతో మమ్మల్ని నింపమని ప్రార్థిస్తున్నాను దేవా. ఈ సమయంలో తండ్రి మిమ్మల్ని స్తుతించి ఆరాధించబోతూ ఉండగా తండ్రి మీ బలమైన సన్నిధి, మీ బలమైన అభిషేకం మా మీద ఉంచమని నాయనా, ఈ లైవ్లో వచ్చే ప్రతి ఒక్క బిడ్డను కూడా ఆశీర్వదించమని నజరేయుడైన యేసు నామములో ప్రార్థించి వేడుకుంటున్నాం తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. హల్లెలూయా, హల్లెలూయా. అందరూ ఎలా ఉన్నారు? నూతన సంవత్సరానికి సిద్ధపడుతూ ఉన్నారా? ఈ యొక్క ఈ 2 రోజుల్లో మనం దేవుని సన్నిధిలో మనల్ని మనం సరి చేసుకోవాలి ప్రియులారా. ఎందుకంటే ప్రభు ఈ యొక్క 2025 ఇయర్ మొత్తం మనకిచ్చారు. సో ఈ సంవత్సరాన్ని మనం ఎలా వాడుకున్నాము, దేవుడు మనకు అప్పగించినటువంటి అవి పనులు కావచ్చు, మన బాధ్యతలు కావచ్చు, కుటుంబ పరంగా లేదా సంఘపరంగా, మినిస్ట్రీ పరంగా మనం ఏ విధంగా ఉన్నామనేది మనం పరిశీలించుకోవాలి, పరీక్షించుకోవాలి. నేను కరెక్ట్గా ఉన్నానా, సరిగా చేశానా, దేవుడు నాకు అప్పగించిన బాధ్యతలను నేను సరిగా నిర్వహించానా. ఎందుకంటే చాలాసార్లు మనం ఫెయిల్ అయిపోతూ ఉంటాం. మనం సరిగా దేవుని పని సరిగా చేయకపోవచ్చు, కొన్నిసార్లు ఫెయిల్ అయిపోయి ఉండొచ్చు, కొన్నిసార్లు దేవునికి అవిధేయత చూపించి ఉండొచ్చు, ఆయన కోరుకున్న విధంగా చేయలేకపోయి ఉండొచ్చు, మన సమయాన్ని వృధా చేసి ఉండొచ్చు. మరి మన మాటల ద్వారా మనం దేవుని గాయపరిచి ఉండొచ్చు ప్రియులారా. సో మన ఈ కుటుంబ సభ్యులను మనం బాధ పెట్టి ఉండొచ్చు. ఇంట్లో ఉన్న తల్లిదండ్రులను కానీ, భార్య భర్త పిల్లల్ని కానీ, సంఘస్థుల్ని కానీ మన ద్వారా ఎవరైనా బాధపడ్డారా? ఒకసారి మనం రికలెక్ట్ చేసుకుందాం. ఈ సంవత్సరం అంతా కూడా, ఈ సంవత్సరంలో మనకు కలిగిన బాధలు అంటే మర్చిపోలేని సంఘటనలు ఏమైనా ఉన్నాయా? క్షమించలేని వ్యక్తులు ఎవరైనా ఉన్నారా? వాళ్ళని మనం క్షమించాలి. కొన్నిసార్లు మనకెంతో దగ్గర వాళ్ళు, చాలా ఆత్మీయులు, ప్రియులు మనల్ని గాయపరిచి ఉంటారు, మనల్ని అవమానపరిచి ఉంటారు, దుఃఖపరిచి ఉంటారు. అది మనం మర్చిపోతూ ఉండొచ్చు. సో ఈ యొక్క సంవత్సరం అయిపోతూ ఉండగా ప్రియులారా, మనం వాళ్ళందరినీ కూడా క్షమించడానికి దేవుని కృపను అడుగుదాం. ఎందుకంటే మన శక్తి సరిపోదు. ఆయన కృప మనకు కావాలి, ఆయన ప్రేమ మనకు కావాలి, ఆయన యొక్క క్షమాగుణం మనకు కావాలి. మన్నించడానికి, వాళ్ళు చేసిన పరిస్థితులని, అవన్నీ కూడా సన్నివేశాలు మర్చిపోవడానికి దేవుడు మనకు సహాయం చేయాలి. మనకు కలిగిన బాధలు ఏవైతే బాధలు ఉన్నాయో ఆ బాధలన్నీ కూడా మనం మర్చిపోవడానికి దేవుడు సహాయం చేయాలని మనం ప్రార్థన చేసుకోవాలి. ముఖ్యంగా దేవుడు చేసినటువంటి మేలులని మనం గుర్తుపెట్టుకోవాలి. గుర్తు చేసుకుని ఆ దేవునికి స్తోత్రం చెల్లించుకుందాం. ఈ సాయంకాలం మనం కొద్దిసేపు దేవుని స్తుతించి ఆరాధించుకుందాం.
లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదను. లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదను. ఇంతవరకు నా బ్రతుకులో, ఇంతవరకు నా బ్రతుకులో నీవు చేసిన మేలకై లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదన్. ఆకాశమహాకాశముల్ దాని క్రిందున్న ఆకాశము, ఆకాశమహాకాశముల్ దాని క్రిందున్న ఆకాశము, భూమిలో ఉన్నవన్నీ ప్రభువా నిన్నే పొగడును. భూమిలో ఉన్నవన్నీ ప్రభువా నిన్నే పొగడును. లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదన్. లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదన్. అడవిలో నివసించునవన్నీ సుడిగాలి మంచును, అడవిలో నివసించునవన్నీ సుడిగాలి మంచును, భూమిలో ఉన్నవన్నీ ప్రభువా నిన్నే కీర్తించున్. భూమిపై ఉన్నవన్నీ ప్రభువా నిన్నే కీర్తించున్. లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదన్. లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదన్. ఇంతవరకు నా బ్రతుకులో నీవు చేసిన మేలకై, ఇంతవరకు నా బ్రతుకులో నీవు చేసిన మేలకై లెక్కించలేని స్తోత్రముల్ దేవా ఎల్లప్పుడూ నీ పాడెదన్. దేవా ఎల్లప్పుడూ నీ పాడెదన్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. అవును తండ్రి నాయనా, స్తోత్రం నాయనా. లెక్కించలేని మేలులు నువ్వు చేసావయ్యా. హల్లెలూయా, హల్లెలూయా. తండ్రి నమ్మదగిన దేవుడవు నాయనా, విడువని దేవుడవు నాయనా, ఎడబాయిని దేవుడవు నాయనా. స్తోత్రం, స్తోత్రం అయ్యా. నీ కృప ఉంటే చాలు నాయనా, నీ కృప చాలు నాయనా మా జీవితంలో తండ్రి. అయ్యా మమ్మల్ని నడిపించే వాడవు నీవేనైనా, పోషించు వాడవు నీవేనైనా, అయ్యా కాపాడు వాడవు నీవేనైనా. స్తోత్రం, స్తోత్రం. హల్లెలూయా, హల్లెలూయా. అయ్యా మా ముందు ఉన్నటువంటి ఎన్నో ఆటంకాలను తొలగించిన దేవుడవునైనా, మా కోసం యుద్ధం చేసిన దేవుడవునైనా. హల్లెలూయా. అయా సాతాన్ని నైనా తొక్కివేసినైనా మాకు విజయం అనుగ్రహించిన వాడవు నీవే తండ్రి. హల్లెలూయా. నీ నామాన్ని హెచ్చింప చేసుకున్నందుకు వందనాలు తండ్రి. అయా మా ద్వారా నీ నామం మహిమపరుచుకున్నందుకు వందనాలు తండ్రి. స్తోత్రాలు నైనా. దేవా మీరు కననిది విననిది ఊహించని కార్యాలు చేసే దేవుడవు నాయన. అవును ప్రభా, ఎన్నో ఊహించని కార్యాలు ఈ సంవత్సరంలో మీరు చేసినందుకు వందనాలు నాయన. స్తోత్రాలు. హల్లెలూయా, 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 హల్లెలూయా. మీరు రక్షించిన ఆత్మలకు బట్టి వందనాలు నాయన. అయా మీరు ప్రకటించిన సువార్తను బట్టి వందనాలు నాయన.
అయా ఎంతోమంది నీ స్వార్థ విన్నారు నైనా. స్తోత్రాలు స్తోత్రాలు. హల్లెలూయా హల్లెలూయా. శబర కలవర శందరి కలవ ఒరి కలవరవ. పరిశుద్ధాత్మదేవ పరిశుద్ధాత్మదేవ కృపగల దేవానికి స్తోత్రం. హల్లెలూయా. థ్యాంక్ యూ జీసస్. థ్యాంక్ యూ లార్డ్ మైటీ గాడ్. హల్లెలూయా. పరిశుద్ధుడా పరిశుద్ధుడా పరిశుద్ధుడా. హల్లెలూయా. మహోన్నతుడా నీకే స్తోత్రం స్తోత్రం స్తోత్రం. స్తుతి స్తుతి స్తుతికి పాత్రుడా స్తోత్రార్హుడా నీకే మహిమనైనా ఘనతనైనా. థ్యాంక్ యూ జీసస్. హల్లెలూయా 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 జీసస్. థ్యాంక్ యూ లార్డ్. థ్యాంక్ యూ లార్డ్ జీసస్. హల్లెలూయా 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 జీసస్. శిఖర వర వర వరబా షందరి కలవల. హల్లెలూయా జీసస్. స్తోత్రం నాయన స్తోత్రం నాయన. మహోన్నతుడా నీకే వందనాలు చెల్లించుకుంటున్నాను తండ్రి. స్థికర వర శిఖర వర. హల్లెలూయా.